సందీప్ కుమార్ జైన్. ఎక్కడి నుంచి వచ్చారు? గుంటూరు నుంచి. ఏ ప్రాబ్లంతో వచ్చారు? మెడ బాగా పట్టేసింది మార్నింగ్. ఎలా ఉంది పట్టేసినప్పటి నుంచి? చాలా పెయిన్ఫుల్ గా ఉంది. ఎక్స్ట్రీమ్ పెయిన్ఫుల్ గా ఉన్నప్పుడు మా బ్రదర్ ఇక్కడ ఆల్రెడీ పేషెంట్ అని వచ్చాడు. సెక్షన్ తీసుకుని వెళ్ళిపోదాము సార్ దగ్గరికి, బాగా ఉంటుంది అని మనం వచ్చేసాము. ఇక్కడ రాగానే సార్ దగ్గర సెషన్ తీసుకున్నాము. కైరోప్రాక్టిక్ సెషన్ తీసుకున్నాము. కైరోప్రాక్టిక్ సెషన్ తీసుకున్న ఒక 1 hour లోనే నా పెయిన్ ఆల్మోస్ట్ 20% కి ఉండేసాను. ఇప్పుడు చాలా రిలీవ్ గా ఉంది. మూవ్ దిస్ లైక్ దిస్, బట్ ఇట్ వాజ్ నాట్ పాసిబుల్ ఇన్ ద మార్నింగ్. I was in extreme pain, but right now it is very fine. I can move my hand, which is very thankful. I am very thankful to him. హ్యాపీ ఇప్పుడు? Yes, I am really happy. నచ్చిందా ట్రీట్మెంట్? Super. I was relieved actually out of pain. Thank you.